అడ్డాకు అండగా నిలిచిన కిచ్చెన్నగారి లక్ష్మారెడ్డి చెరువు పక్కన ఖాళీ జాగాలో బసభాలపూర్ పేదలకు 500 రూపాయలతో పాటు మధ్యాహ్న భోజనం మరియు పిల్లలను బాగా చదివించాలని కార్మికులకు కిచ్చెన్నగారి లక్ష్మారెడ్డి గారు విజ్ఞప్తి చేశారు. పేదరికం పోవాలన్నా, సమాజంలో మంచి గుర్తింపు రావాలన్నా, వ్యక్తిగతంగా ఉన్నత స్థాయికి చేరాలన్నా చదువు ఒక్కటే మార్గమని మహేశ్వరం నియోజకవర్గం కాంగ్రెస్ ఇన్ఛార్జ్ కిచ్చెన్నగారి లక్ష్మారెడ్డి గారు అన్నారు. జిహెచ్ఎంసి ప్రశాంతి హిల్స్ 53వ డివిజన్ బాలాపూర్ చౌరస్తాలో విశాల్ మార్ట్ ప్రక్కన రైతుల బజార్ ఖాళీగా ఉండడంతో కార్మికులు కూర్చునేందుకు బస చేసేందుకు అనుమతినిప్పించారు కాంగ్రెస్ సీనియర్ నేత సామిడి గోపాల్ రెడ్డి. కూలీల అడ్డా వాళ్ళను లోపలికి రానియట్లేదు. మీరందరికీ లీడర్ రాగండి అబ్బా, లీడర్ రావద్దు ప్లీజ్ దయచేసి. వాళ్ళ గురించి చాలా ఇబ్బంది ఉంది సార్. ఖాళీ స్థలం ఉంది. ఇప్పుడు వాకింగ్ ట్రాక్ కూడా ఉంది కదా చుట్టూ, ఇప్పుడు వాకింగ్ ట్రాక్ కూడా ఉంది. వాకింగ్ ట్రాక్ కూడా చేసి కూరగాయలు అమ్మేటోళ్లకు కూరగాయలకు ఇద్దామన్నా. కూలీల అడ్డాకు అండగా నిలిచిన కిచ్చెన్నగారి లక్ష్మారెడ్డి చెరువు పక్కన ఖాళీ జాగాలో బసభాలపూర్ పేదలకు 500 రూపాయలతో పాటు మధ్యాహ్న భోజనం మరియు పిల్లలను బాగా చదివించాలని కార్మికులకు కిచ్చెన్నగారి లక్ష్మారెడ్డి గారు విజ్ఞప్తి చేశారు. పేదరికం పోవాలన్నా, సమాజంలో మంచి గుర్తింపు రావాలన్నా, వ్యక్తిగతంగా ఉన్నత స్థాయికి చేరాలన్నా చదువు ఒక్కటే మార్గమని మహేశ్వరం నియోజకవర్గం కాంగ్రెస్ ఇన్ఛార్జ్ కిచ్చెన్నగారి లక్ష్మారెడ్డి గారు అన్నారు. జిహెచ్ఎంసి ప్రశాంతి హిల్స్ 53వ డివిజన్ బాలాపూర్ చౌరస్తాలో విశాల్ మార్ట్ ప్రక్కన రైతుల బజార్ ఖాళీగా ఉండడంతో కార్మికులు కూర్చునేందుకు బస చేసేందుకు అనుమతినిప్పించారు కాంగ్రెస్ సీనియర్ నేత సామిడి గోపాల్ రెడ్డి. కూలీల అడ్డా వాళ్ళను లోపలికి రానియట్లేదు. మీరందరికీ
లీడర్ రాగండి అబ్బా, లీడర్ రావద్దు ప్లీజ్ దయచేసి మనం సురేష్ గురించి మన వాళ్ళందరూ రమ్మని వాళ్ళ గురించే కదా సమస్య. ఇక్కడ ఎందుకు నిలబడరు? దూరంగా ఉండి రోడ్డు మీద నిలబడండి. అక్కడ చాలా ఇబ్బంది ఉంది సార్. ఆ నుంచి ఈడ ఉంటుంటే బాగా కాదు. ఇంతే ఉన్నాయి సార్ అక్కడ. అందుకని ఆటోలు లేరు. ఇక్కడే ఇంత ఖాళీ స్థలం ఉందా ఇప్పుడు వాకింగ్ ట్రాక్ కూడా ఉంది కదా చుట్టూ, ఇప్పుడు వాకింగ్ ట్రాక్ కూడా ఉంది కదా. వాకింగ్ ట్రాక్ కూడా చేసారు. అన్న ఇది కూరగాయలు అమ్మేటోళ్ళకు కూరగాయలకు ఇద్దామన్నా.